位親愛弟兄姊妹們，安，感謝主，有這个機會愛來思想上帝个話。今晡日經節在路加福音10章20節，𠊎讀分大家聽。凡不背著自己十字架跟從我的，也不能做我的門徒。各位親愛弟兄姊妹們，自家知得耶穌基督來到這个世界上，又係愛來服侍，愛來帶領，愛來祝福自家，愛來拯救自家，因為自家完全係犯罪个人。有一條歌講到耶穌基督愛來救自家。耶穌來世界，佢也愛救𠊎，𠊎得到厥恩典。往下𠊎還吂信佢，吾生命就無意思。今下𠊎信佢，接受主耶穌做吾个救主，做吾个救主。弟兄姊妹，當自家跟從主耶穌，毋係講在自家个生活中一切又順利。在這27節，路加福音14章恁清楚講自家知吼。每隻人必定愛來背，愛來擔佢自己个十字架，然後跟從耶穌基督。這係毋係恁該个？因為做麼个呢？自家有各儕各儕个需要，有各儕各儕个意。成下，毋係講單成下一句吼，自家恁常做成事照自家个意，自家無好好來想，愛照上帝个意，照主耶穌基督个旨意。故所以，到恁樣情況啊，成下自家會行錯路，照自家个意，自家試著過毋落；照上帝个意啊，自家又試著𠊎毋自由个，這就喊做自家个十字架。自家毋曉講，完全就照自家个意，因為自家已經跟隨了主耶穌了，自家必定愛聽厥話，必定愛聽厥个命令，在自家个生活中，當自家所實行个。這位講到，當自家跟隨佢啊，跟從佢啊，自家擔自家个十字架，自家正曉做耶穌基督个門徒。本來係當自家遭遇到恁苦个情況啊，成下自家會揮手个，自家無本事仰般來解決這个生死。但係弟兄姊妹莫毋記得，耶穌基督識講過，佢會差派聖靈佮自家同在，自家愛聽上帝个話，上帝个話，自家求上帝求主耶穌，求聖靈，愛來幫助自家，當面對到這恁苦个情況，使到自家可以過這个恁苦个情況。上帝一定會開路分自家。各位親愛弟兄姊妹們，但係自家也莫毋記得，上帝祝福了自家恁多，係無？佢分自家健康个身體，佢分自家平安个心。該時候，恁多人來尋耶穌基督，但係佢兜儕有各種各樣个目的，做麼愛來尋耶穌。有兜个，哦，愛來看耶穌基督做恁多个神蹟，佢兜儕愛看，還有麼个新个神蹟，佢兜儕可以看个呢。還有兜呢，佢兜儕有病痛，需要耶穌基督來醫佢兜。這完全又係愛來滿足佢兜儕个意，愛來滿足佢兜儕自己个需要，毋係真真正正來跟從耶穌。係有遇到麼个苦衷啊，遇到麼个難做啊，遇到麼个掙扎啊，佢兜儕退步。所以這節聖經再次愛來教化自家，愛來提醒自家，提醒弟兄姊妹，也係提醒𠊎，做麼个生事，做麼个生理，做麼个工作，哪位學習，哪位讀書，在社會，佮人家溝通，个真經表現出𠊎係一隻門徒，𠊎係真个門徒，𠊎係耶穌基督个門徒。阿們。